అమ్మా, కాల్ చేసినప్పుడల్లా ఇంకేంటి ఇంకేంటి అని అడుగుతావు కదా. నసుకుతుంటే ఎప్పుడెప్పుడు ఫోన్ పెట్టేద్దామా అని చూస్తావు అని అనుకుంటావు కదా. నిజానికి చెప్పడానికి చాలానే ఉంటాయమ్మా, కానీ చెప్పాలన్న మనసే ఉండదు. తెలుసా, నీ ఫోన్ రింగ్ వినగానే అమ్మా అమ్మా తెలుసా ఈరోజు ఏమైందో అని అన్నీ చెప్పేయాలనిపిస్తుంది. చిన్నప్పుడు దెబ్బ తగలగానే అమ్మా అని పిలిచినట్టు ఇప్పుడు కూడా ఎదురు దెబ్బ తగిలిన ప్రతిసారి అమ్మా అని మనసు తెలియకుండానే అరిచేస్తుంది. స్కూల్ బ్యాగ్ బరువయ్యి గాయమైన భుజాన్ని చూపించినంత చదవగా బాధ్యతల బరువై గాయపడుతున్న మనసును